हाई फ्रेंड्स, वेलकम बैक टू अवर चैनल नव्यास बुटीक। मन वीडियो लो फर्स्ट वीडियो अन्नी वे मन की बेस्ट सेलर इदी मन की बनारस सारीस अन्ट। सो मल्ल मन की रीस्टाक अंदर तेस कदा नियरली 20 डेस और 30 डेस मनमी 7 to 8 वीडियो चसाँ। सो अभी सारे रीस्टाक मन की मल्ल मल्ल कस्टमर्स अड़ा मल्ल मैक्सीम सेम कलर्स अं सेम डिजाइन मल्ल मन की रीस्टाक रीजनबल प्राइस चाला बहुत 1590 तेस कदा। सो 1590 के अवेलेबल सेम प्राइस वस्ताई। सो इवीं मन की रीस्टाक इवीं चुदा सेकंड वीडियो मन सेमी सिल्क कोटास अंड फैंसी सारीस रीस्टाक अभी चेक चेयर ओके। सो सारीस अभी मन की चिनिया अंड वार्म सिल्क सारीस अंडी बोथ साइड मन की एंटिक जरी वीविंग अंड गैप बॉर्डर तो सेल्फ वीविंग सॉफ्ट जरी अंडी। सो इवीं मन ऑलरेडी सारीस ओके। सो लाइट वेट उठाई मन की चला सॉफ्ट उन्मा फैब्रिक कदा बोर कोटिंदि 7-8 टाइम्स ऑलरेडी मैं चेसाम कदा। बट ओल्ड वीडियो सारीस चाला मंदि अडुगुतुन्नारंडि वाळ्ळ कोसम मल्ली मनं रीस्टाक चेसामन्नमाट। ऑलरेडी सारीस रिसीव चेस्तुन्न प्रति ओक्करू मन की पॉजिटिव रेस्पॉन्स इच्चारंडि वीटि काबट्टि नेनु पदे पदे मल्ली मल्ली रीस्टाक चेसानु अन्नमाट। सो इवन्नी मनकि वच्चि ओन्ली 1590 के अवेलेबल उंदंडि। ऑलरेडी मनं 2290 2490 अलांटि सारी सेम फैब्रिक मनकि असलु नाकैते एं चेंज लेदंडि। मीरैते ओन्ली वीडियो चूस्तुन्नारु डैरेक्ट गा टच चेस्तुन्नारु कदा। सो फैब्रिक अयिते चाला बागुंदन्नमाट। फस्ट नुंचि मनं ए प्राइस कि अयिते पेट्टामो अदे प्राइस कि दिवाली सेल लो पेट्टाम कदा 1590 अदे प्राइस कि कस्टमर्स कि इस्तुन्नामंडि। सो 1590 ओके 1590 मीकु एवरिकि नच्चिना स्क्रीन शॉट अनेदि नंबर तोनी तीसि वाट्सएप नंबर कि मेसेज चेयंडि। सो ऑलरेडी इवन्नी डील आफ् द डे लो उन्नायि काबट्टि मनकि మీకు క్యాష్ బ్యాక్ కానీ లేదు సింగిల్ సారీ తీసుకున్నా డబుల్ సారీ ఎన్నైనా తీసుకున్నా మీరు షిప్పింగ్ అయితే పే చేయాల్సి ఉంటుంది। ఆల్రెడీ మనకి కాస్ట్ కాస్ట్ సేల్ లో ఉన్నాయి కాబట్టి ఓకేనా। సో సారీ నెంబర్ 2 ఇంకా పల్లూ బ్లౌజ్ మన కాంట్రాస్ట్ వచ్చేస్తుంది మీకు వీవింగ్ ఎలా వస్తుంది అలాగే వస్తుంది। జస్ట్ మీకు ఏంటంటే జస్ట్ ఈ బూటీ మారిందండి కలర్ కాంబినేషన్ నేను ఏం చేస్తానంటే పక్కపక్కనే పెడుతున్నా అంటే గ్రీన్ లోనే మంచి బాటిల్ గ్రీన్ కి రెడ్ కలర్ కాంబినేషన్ ఎన్ని సారీస్ అయితే అంటే ఎన్ని డిజైన్స్ లో అవైలబుల్ ఉన్నాయో అన్ని నేను పక్కపక్కనే పెడుతున్నాను। ఒకళ్ళు ఈ బూటీస్ లో చేంజ్ ఉంది చూడండి అంతే ఇంకేం లేదు। యాస్ ఇస్ గా సారీ కానీ ఫ్యాబ్రిక్ కానీ కలర్ కాంబినేషన్ ఒకటే ఉంటుందన్నమాట। అంటే లాస్ట్ టైం ఎలా అడుగుతున్నారంటే ఇంకి ఈ కలర్లు ఏమున్నాయండి అని అడుగుతున్నారు। సో అందుకని ఏంటంటే ఒకే కలర్ పక్కపక్కన పెట్టామంటే మీకు కూడా ఐడియా ఉంది ఒకళ్ళు ఒక సారీ లేదు అన్నా మీరు ఇలాంటి ఇట్లా సెలెక్ట్ చేసుకోవచ్చు ఈజీగా ఓకే। బాటిల్ గ్రీన్ కి రెడ్ కలర్ కాంబినేషన్ అంటే నేను చూపించిన 3 సారీస్ ओके चाला बहुत अभी मन की एंटिक जरी वीविंग तो ओनली मन की 1590 के अवेलेबल। सो सेम बॉटल ग्रीन के रेड कलर कॉम्बिनेशन सेम फैब्रिक जस्ट डिजाइन मारी मन की पल्लू वस्तुंदी अलागे इदे मन ब्लाउज अंडी ऑल ओवर सारी ओके। सो सेम 1590 1590 स्क्रीन शॉट अच्छे नंबर डेट तो तीयंडी ओके ना। सो मैं ऑलरेडी चेप्पा कदा डील ऑफ द डे उबी शिपिंग का सिंगल अयिना डबल अयिना मीरु एन्नि तीसुकुन्ना शिपिंग अयिते मीरु पे चेयाल्सि उंटुंदि ओके। सो क्याश बैक आफर कूडा रादु। दयचेसि वीडियो स्किप चेयोद्दंडि नेनु इवन्नि चेप्तानु कदा वीडियो गुरिंचि। सो दयचेसि वीडियो अयिते स्किप चेयोद्दु 1590 अलागे गिवे उंदंडि मन चैनल लो। सो ऑलरेडी मनं एन्नि वीडियोस अयिते चेस्तामो अन्नि वीडियोस कि संबंधिंचि ओक सारी अनेदि मन कस्टमर्स कि लैक अंड सब्स्क्राइब चेसि स्क्रीन शॉट सारी अंडि लैक अंड सब्स्क्राइब चेस्तारंडि। सो वाळ्ळ कोसम अन्नमाट। सो दांट्लो पार्टिसिपेट चेयालि अंटे లైక్ చేయండి సబ్స్క్రైబ్ చేయండి। సో ఒక మంచి కామెంట్ తో కామెంట్ సెక్షన్ లో కామెంట్ చేయండి ఒక మంచి కామెంట్ ఎన్నో లైక్ అయినా తప్పకుండా పెట్టండి। అలాగే గివ్అవేలో పార్టిసిపేట్ చేసే వాళ్ళు మనకి వీడియో స్కిప్ చేయకూడదండి ఫుల్ వీడియో చూడాలి ఒక ఐడి కి ఒక కామెంట్ అండ్ లైక్ మాత్రమే పెట్టాలి ఓకే। సో ఎవరైనా పార్టిసిపేట్ చేయొచ్చు। సో ఇది మంచి రెడ్ కి బాటిల్ గ్రీన్ కలర్ కాంబినేషన్ అండి సారీ నంబర్ 8 1590 ఓన్లీ 1590 सेम अंडी जस्ट डिजाइन मारिंदी अंदुके इला पेड़तान ओके 1590 सेम की रेड की ग्रीन कलर कॉम्बिनेशन अंडी पल्लू अलागे प्रती सारी की अंतरंडी मन की रिच गा कॉन्ट्रास्ट पल्लू कॉन्ट्रास्ट ब्लौज अन्नमाट अदि कूडा मन की वीविंग पल्लू वच्चेसिंदी सारी नंबर 10 वीलुंटे నేను కస్టమర్స్ ఫీడ్‌బ్యాక్ పెడతానండి ఆల్రెడీ మన స్టేటస్ లో పెడతాను చూడండి ఒకసారి ఓకే। సో ఈ బనారస్ అన్ని మాక్సిమం ట్రై చేస్తాం పెట్టడానికి। సో మంచి కామెంట్స్ ఇచ్చున్నారు అన్నమాట అందరూ చాలా నచ్చాయి ఈ ఫ్యాబ్రిక్ అయితే మన కస్టమర్స్ కి 1590। సో ఇంకా పల్లూ బ్లౌజ్ మీకు కాంట్రాస్ట్ లో వచ్చేస్తుంది రెడ్ కి గ్రీన్ కలర్ కాంబినేషన్ అండి 1590 అలాగే లేట్ గా పే చేసే వాళ్ళకైతే రిక్వెస్ట్ అండి ఒక్కసారి అడగండి అవైలబిలిటీ చెక్ చేసుకోండి సారీ ఉందా లేదా అనేసి లేట్ అవుతుంది అనుకున్నప్పుడు ఏదైనా టెక్నికల్ ఇష్యూ అవ్వచ్చు ఒకవేళ మీరు ఏ సారీ తీసుకోవాలో మీరు డిసైడ్ చేసుకోలేనప్పుడు కొంచెం లేట్ అవ్వచ్చు కదా ఒక్కసారి అడగండి నో ప్రాబ్లం లేట్ అయినా కూడా ఒక్కసారి అడగండి అవైలబిలిటీ చెక్ చేసుకున్నాకే మీరు పేమెంట్ అనేది చేయండి ఓకే 1590
ఇంకా ప్రతి సారీకి పళ్ళు చూపించట్లేదు, బ్లౌజ్ చూపించట్లేదు అనుకోద్దండి, కాంట్రాస్టే వచ్చేస్తుంది మీకు. అది కూడా మనకి రిచ్ వీవింగ్ పళ్ళు అండ్ బ్లౌజ్ అన్నమాట. 1590 జస్ట్ మనకి కలర్స్ మారుతున్నాయి, మధ్యలో బుటీస్ డిజైన్ మారుతుందండి. 1590 చాలా బాగుంది, ఎల్లోకి బ్లూ కలర్ కాంబినేషన్ అండి. 1590 సో మ్యాక్సిమం ఎన్ని కలర్స్లో అయితే మనం ఏ స్టాక్ పెట్టినా ఎన్ని కలర్స్లో అయితే మ్యాక్సిమం కలర్స్లో అవైలబుల్ ఉంటాయో మొత్తం క్వాంటిటీలో ఉంటాయండి మన దగ్గర శారీస్ అన్ని. చాయిస్ ఎక్కువ ఉంటుంది ఒకవేళ కస్టమర్ ఎవరైనా శారీ కొనాలి అనుకునే వాళ్ళకి, సో క్వాంటిటీ కూడా ఎక్కువ ఉంటుంది అనమాట. సేమ్ ఫ్యాబ్రిక్ జస్ట్ మనకి డిజైన్ మారింది, బిగ్ బోర్డర్స్ వచ్చేస్తుందండి. ఇవి మనకి లెహెంగాస్కి అయినా లాంగ్ ఫ్రాక్స్ కూడా బాగుంటాయి అన్నమాట. సో బ్లౌజ్ ఆల్ ఓవర్ శారీ 1590 కలర్స్ చూద్దామండి దీంట్లో. సో ఇంకా మనకి కాంట్రాస్ట్ వచ్చేస్తుందండి 1590 1590 రెడ్ కి డార్క్ నేవీ బ్లూ అండి, బ్లాక్ కాదు. 1590 22 1590 1590 ఓకే. సో సేమ్ ప్యాటర్న్, సేమ్ బెనారస్ లోనే మనకి ఇంకొక డిఫరెంట్ డిజైన్ అనమాట. బోత్ సైడ్ చూడండి మనకి కాంట్రాస్ట్ వివి అండ్ ఆల్ ఓవర్ శారీ ఓకే. అండ్ ఇది వచ్చేసి మనకి పళ్ళు అండి, ప్రతి శారీకి మనకి రిచ్ పళ్ళు వచ్చేస్తుంది. అలాగే మనకి వీవింగ్ పళ్ళు, ఇది వీవింగ్ బ్లౌజ్ అండి. సో ఇట్లా జరీ వీవింగ్ అనమాట, యాంటిక్ జరీలోనే వచ్చేస్తుంది. సో ఆల్ ఓవర్ శారీ మొత్తం కూడా మనకి థ్రెడ్ వీవింగ్ ఉంటుంది, అలాగే జరీ వీవింగ్ కూడా వచ్చేస్తుంది. ఓన్లీ మనకి 1590 అండి, 1590 కలర్స్ చూద్దామండి. సేమ్ ప్యాటర్న్ ఇంకా పళ్ళు బ్లౌజ్ నేను చూపించిన విధంగానే వస్తుంది కాబట్టి కలర్స్ చూద్దాం, కాంట్రాస్ట్లోనే వచ్చేస్తుంది. 1590 ఇంకా మనకి కాంట్రాస్ట్ పళ్ళు, కాంట్రాస్ట్ బ్లౌజ్ అండి. 1590 సో సెకండ్ వీడియోలో కూడా మనం సెమీ సిల్క్ కోటాస్ మీరు అడుగుతున్నారు కదా, గ్యాప్ బోర్డర్ శారీస్ అండి, 790 శారీస్. సో అవి కొన్ని మాత్రం మనకి రీస్టాక్ అయినాయండి ఓకే, ఓన్లీ వన్ డిజైన్లోనే. సో అవి మ్యాక్సిమం ట్రై చేసాము బట్ ఒక్కటే డిజైన్లో కొన్ని మాత్రమే మనకి రీస్టాక్ అయినాయి, చాలామంది అడుగుతున్నారు అవి. సో ఒకసారి చూడండి నెక్స్ట్ వీడియో వెంటనే ఉంటుంది ఓకే. కొన్ని డీల్ ఆఫ్ ద డేలో ఉన్నాయండి, కొన్ని నార్మల్గా ఉన్నాయి శారీస్ అనేది. సో ఇవన్నీ మనకి ఆల్ ఓవర్ మనకి వీవింగ్ వచ్చేస్తుంది. సో మీకు క్లోజప్లో చూపిస్తున్నాను శారీ ఐడియా రావడానికి. ఓన్లీ 1590 రెడ్ కి డార్క్ నేవీ బ్లూ కలర్ కాంబినేషన్ అండి. 1590 1590 లావెండర్ అండి, ఇది కొంచెం డార్క్ కలర్. 1590 సేమ్ ఫ్యాబ్రిక్ సిల్వర్ వీవింగ్ అండి ఇది. అవన్నీ మనం యాంటిక్లో చూసాం కదా, ఇది సిల్వర్ అనమాట. ప్లెయిన్ రోజ్ వచ్చేసింది, హ్యాండ్స్కి మనకి బోర్డర్ వచ్చింది, ఆల్ ఓవర్ శారీ ఓన్లీ 1590 ఓకే. నెక్స్ట్ శారీ ఆల్ ఓవర్ అండి, ఇది సేమ్ ఫ్యాబ్రిక్ జస్ట్ మనకి ఆల్ ఓవర్ వీవింగ్ వచ్చింది. ఇది కూడా ఒకటి ఓపెన్ చేస్తాను, పళ్ళు వస్తుంది. అలాగే ఇది వచ్చేసి మనకి బ్లౌజ్ అండి, ఆల్ ఓవర్ శారీ 1590
అండ్ మనం గివ్అవే విన్నర్ అనౌన్స్ చేద్దామండి. ఆల్రెడీ మనం ఏంటంటే సాటర్డే విన్నర్ ఉన్నారు, అలాగే సాటర్డే టూ వీడియోస్ కి అంటే టూ గిఫ్ట్లు అన్నమాట, అలాగే సండే ఒక విన్నర్ అండి. అంటే ఒక వీడియోనే పెట్టాము కాబట్టి ఫస్ట్ వీడియోలో ఇద్దరిని తీసుదాము, విన్నర్ అనౌన్స్ చేద్దాము, సెకండ్ వీడియోలో ఇంకొక విన్నర్ అనౌన్స్ చేద్దాం. సో సేమ్ అండి, జస్ట్ మనకి ఇది చినియా వామ్ సిల్క్ అండి, ఇది వచ్చేసి మనకి పళ్ళు, అలాగే మనకి వీవింగ్ పళ్ళు, వీవింగ్ బ్లౌజ్ అనమాట. శారీ మొత్తం మనకి ఇట్లా వచ్చేస్తుంది. శారీ నంబర్ 41 1590. ఓకే, నెక్స్ట్ శారీ చందేరి అండి, బెనారస్లోనే చందేరి వెరైటీ అనమాట. బోత్ సైడ్ మనకు వచ్చేసి వీవింగ్ బోర్డర్, ఆల్ ఓవర్ మన థ్రెడ్ వీవింగ్ అండ్ జరీ వీవింగ్ ఉంటుంది, మనకి కాంట్రాస్ట్ సారీ జరీ పళ్ళు, అలాగే మనకి ప్లెయిన్ బ్లౌజ్ అండి రన్నింగ్లో వచ్చేస్తుంది. ఆల్ ఓవర్ శారీ 1490, ఓన్లీ 1490, 1490. సేమ్ అండి, అలాగే మనకి చెన్నేరి వెరైటీలోనే ఆల్ ఓవర్ మనకి వీవింగ్తో వచ్చేస్తుంది పళ్ళు, అలాగే వీవింగ్ పళ్ళు అండ్ వీవింగ్ బ్లౌజ్ అండి. శారీ మొత్తం మనకి ఇట్లా వీవింగ్తో వచ్చేస్తుంది 1490. ఓకే, అండ్ నెక్స్ట్ వెరైటీ వచ్చేసి అండ్ నెక్స్ట్ ఇది వచ్చేసి మనకి బాస్వాడ సిల్క్ అండి. ఇవి కూడా మనం చాలాసార్లు చేసాము, బోత్ సైడ్ చూసారు కదా మనకి ప్రింట్ అనమాట. బట్ ఆల్ ఓవర్ శారీ మొత్తం ఇది మీకు వీడియో కనిపిస్తుందండి, మొత్తం మనకి జరీ వీవింగ్ అండి. ఈ డిజైన్ మొత్తం మనకి జరీ వీవింగ్ వచ్చేస్తుంది, అలాగే మనకి ప్లెయిన్ బ్లౌజ్ వచ్చేసి హ్యాండ్స్కి ఈ విధంగా మనకి బార్డర్ అనేది వస్తుంది. సో ఫ్యాబ్రిక్ వచ్చేసి మనకి బాస్వాడ సిల్క్ అండి. సో క్లోజప్లో చూపించాను ఒకళ్ళు వీడియో కనిపిస్తుందో లేదనేసి. ఇది వచ్చేసి మనకి పళ్ళు, ఓకే, అండ్ మనం చెప్పి చూపించాను కదా ప్లెయిన్ బ్లౌజ్ అనమాట, కాంట్రాస్ట్ కదండి మనకి రన్నింగ్లోనే ప్లెయిన్ బ్లౌజ్ వచ్చేస్తుంది. ఆల్ ఓవర్ శారీ మొత్తం మనకి ఇట్లా వస్తుంది. నేను మీకు ఒకసారి క్లోజప్లో చూపిస్తాను, ఇదిగోండి ఇట్లా జరీ చూసారు కదా. సో ఇట్లా అనమాట మొత్తం మనకి వీవింగ్తో వచ్చేస్తుంది. సో యాక్చువల్గా అయితే ఇది మనకు వచ్చేసి 2690 శారీ అండి, బట్ ఓన్లీ మనకి 1990 1990 అవైలబుల్ ఉంది. శారీ నంబర్ 46 1990 1990. దీంట్లో మన కలర్స్ ఉన్నాయండి, కొంచెం మ్యాక్సిమం లైట్ కలర్స్ వస్తాయి అనమాట ఇది. ఓకే, అంత డార్క్గా అయితే ఉండవు, మనకి లైట్ కలర్స్ వస్తాయి. ఇంకా పళ్ళు బ్లౌజు నేను చూపించిన విధంగా మనకి ఇది కూడా ప్రింట్ కూడా చాలా బాగుంటుంది 1990. ఓకే, చూసారు కదా అన్ని మనకి లైట్ కలర్స్ వచ్చాయి. ఓకే, అలాగే మనకి స్పన్ సిల్క్ అండి. ఫ్యాబ్రిక్ వచ్చేసి మనకి స్పన్ సిల్క్ అనమాట, బోత్ సైడ్ మనకి ఇట్లా వీవింగ్ బార్డర్ వచ్చేస్తుందండి. ఓకే, ఆల్ ఓవర్ వచ్చేసి మనకి ఈ విధంగా ప్రింట్తో వస్తుంది అనమాట. ఓకే, సో చూద్దాం పళ్ళు బ్లౌజ్ ఎలా వచ్చేస్తుందని. ఆల్ ఓవర్ వచ్చేసి మనకి ఈ విధంగా ఉంటుంది, అండ్ ప్లెయిన్ బ్లౌజ్ అండి, హ్యాండ్స్కి బార్డర్ వచ్చేస్తుంది. దీనికి పళ్ళు ఇదిగోండి ఇట్లా పళ్ళు. ఓకే, ఇది పళ్ళు. సో స్పన్ సిల్క్ అండి ఇది, ఆల్రెడీ 1990 శారీ, ఓన్లీ మనకి 1590 అవైలబుల్ ఉంది. శారీ నంబర్ 1590 1590. సో దీంట్లో మనం కలర్స్లో చూద్దాము. సో సేమ్ అండి, స్పన్ సిల్క్లోనే స్మాల్ బార్డర్ అనమాట. ఆల్ ఓవర్ మనకి ఇట్లా ఎల్లోకి వైట్ కలర్ ప్రింట్ వచ్చిందండి. సో సేమ్ మనకి రన్నింగ్ బ్లౌజ్, అలాగే ఇది వచ్చేసి మనకి పళ్ళు అనమాట. ఓకే, స్పన్ సిల్క్ ఫ్యాబ్రిక్ వచ్చేసి ఓన్లీ 1490 1490. శారీ నంబర్ 51 1490. ఓకే, సేమ్ స్పన్ సిల్క్లోనేనండి, బోత్ సైడ్ మనకి ఇట్లా వీవింగ్ బోర్డర్, ఆల్ ఓవర్ శారీ. ఓకే, ఇదిగోండి ఇట్లాగా మనకి రిచ్ పళ్ళు వచ్చేస్తుంది, అలాగే మనకి ప్లెయిన్ బ్లౌజ్ వచ్చి హ్యాండ్స్కి బార్డర్ వస్తుందండి. ఓకే, ఓన్లీ మనకి 1590 1590. శారీ నంబర్ 52 1590. సేమ్ ప్యాటర్న్లోనే సేమ్ అండి, దాంట్లో బ్లాక్ కలర్ 1590. ఓకే, నెక్స్ట్ సేమ్ అండి, బాస్వాడ సిల్క్లోనే అనమాట. ఓకే, బోత్ సైడ్ మనకి ఇట్లా వీవింగ్ బోర్డర్ వచ్చేస్తుంది, ఆల్ ఓవర్ వచ్చేసి కూడా మనకి డిజిటల్ ప్రింట్తో వస్తుంది. సో ఉల్టా చూపిస్తాను ఇట్లా,
मन की पल्लु ओके मन की प्रिंटेड पल्लु अंडी अलागे ब्लौज मन की प्लेन ब्लौज हैंड्स की मन की बॉर्डर ऑल ओवर साड़ी ओके सो सेम अंडी मन की 1790 एक्चुअली 2490 साड़ी 1790 1790 దీంట్ మనకి की కలర్స్ లో ఉన్నాయి అండి చూద్దాము నెక్స్ట్ సమ్ ఫ్యాన్సీ సిల్క్ అండి ఇది కూడా ఆల్ ఓవర్ మనకి జరీ వీవింగ్ తో ఉంటుంది సాఫ్ట్ అండ్ లైట్ వెయిట్ ఉంటుంది బోత్ సైడ్ మనకి జరీ వీవింగ్ బోర్డర్ ఆల్ ఓవర్ వచ్చేసి మనకి ఈ విధంగా డిజిటల్ ప్రింట్ అండి పల్లు అలాగే ఇది వచ్చేసి మనకి బ్లౌజ్ ఆల్ ఓవర్ సారీ సో సారీ వచ్చేసి మనకి 1990 అండి యాక్చువల్ గా ఓన్లీ 1490 కి అవైలబుల్ ఉంది 1490 సో దీంతో మనకి కలర్స్ డిజైన్స్ మాత్రమే చూద్దాం 1490 సో సేమ్ అండి పల్లు బ్లౌజ్ నేను చూపించగా వస్తుంది 1490 सो मन कलेक्शन चूसर कदमी नचिंद रीजनबल तक लाइक चेक लाइक सपोर्ट वाले मन कलेक्शन इंको मंद रीच अलगे मन कलेक्शन रीजनबल तक को फ्रेंड्स की रिलेटिव शेयर चेयरि सारी नंबर 1490 ओके सेम बासवाड़ा सिल्क एंड टस्सर मिक्सिंग अंडी फैब्रिक बोथ साइड मन को जरी बॉर्डर ऑल ओवर मन की सेल्फ वीविंग तो वे ओके इधे मन की पल्लू పల్లు అండి అలాగే నెక్స్ట్ వచ్చేసి ఇది మనకి బ్లౌజ్ ప్లెయిన్ బ్లౌజ్ సారీ మొత్తం ఇట్లా అంటే మనకి బాస్వడ టస్సర్ రెండు మిక్సింగ్ అండి లైట్ వెయిట్ ఉంది ఫ్యాబ్రిక్ వచ్చేసి సాఫ్ట్ ఉందన్నమాట సో ఇవన్నీ వచ్చేసి మనకి 1990 సారీస్ అండి ఓన్లీ 1490 కి అవైలబుల్ ఉంది 1490 దీంట్లో మనం కలర్స్ లో చూద్దాం ఇప్పుడు ఇవన్నీ కలర్స్ అండి ఇంకా పల్లు బ్లౌజ్ నేను చూపించిన దగ్గర వచ్చేస్తుంది 1490 1490 ओके सो सेम फैब्रिक इंकोक डिजाइन सेम अन्ट फैब्रिक अंत बॉर्डर अंत जस्ट मध्य प्रिंट मन को मारे इधे मन की पलू वस्तु अलागे इध मन ब्लौज ऑल ओवर सारी ओनली मन की 1490 దీంట్లో ఇంకొక కలర్ ఉందండి నెక్స్ట్ మనం ఏంటంటే గివ్ అవే విన్నాం చూద్దాం ఇద్దరిని చూద్దాం సాటర్డేకి సంబంధించిన వాళ్ళని ఇప్పుడు తీద్దామండి ఓకే సారీ నంబర్ 66 1490 గివ్ అవే విన్నాం చూద్దామండి సాటర్డే ఫస్ట్ వీడియో పెట్టాం కదా సో ఫస్ట్ వీడియోలో లైక్ అండ్ సబ్స్క్రైబ్ చేసిన వాళ్ళు థ్యాంక్ యూ సో మచ్ పార్టిసిపేట్ చేసినందుకు దయచేసి గివ్ అవేలో పార్టిసిపేట్ చేసే వాళ్ళు ఎవరు వీడియోని స్కిప్ చేయొద్దండి ఫుల్ వీడియో చూడండి ఓకే ఒక ఐడికి ఒక కామెంట్ అండ్ లైక్ మాత్రమే పెట్టండి సో సాటర్డే ఇద్దర్ని విన్నర్స్ ఎనౌన్స్ చేద్దాం ఇప్పుడు ఓకే సైరామ్ గారండి గుడ్ కలెక్షన్ థాంక్యూ సో మచ్ సైరామ్ గారు సో ఇది వచ్చేసి మనకి సెమీ జార్జెట్ సారీ అండి వాషబుల్ ఉంటుంది సేమ్ స్క్రీన్ షాట్ పిక్ తో ఒకసారి టైటిల్ లో మన ఫోన్ నంబర్ ఉంటుందండి అలాంగ్ విత్ మెయిల్ ఐడి తో ఒక్కసారి మెసేజ్ చేయండి ఓకే అండ్ నెక్స్ట్ విన్నర్ ఎనౌన్స్ చేద్దామండి అండ్ నెక్స్ట్ ఇది వచ్చేసి మన సెకండ్ వీడియో అండి ఓకే సో ఆ విన్నర్ నేను చూద్దాం సాటర్డేకి సంబంధించిన వాళ్ళని నెక్స్ట్ వీడియోలో ఫ్యాన్సీ వెరైటీస్ ఉన్నాయండి అలాగే మనకి సిల్క్ కోటాస్ ఉన్నాయండి సెమీ సిల్క్ కోటాస్ 790 కి చేసాం కదా ఓన్లీ వన్ డిజైన్ అయితే మనకి ఎట్ ప్రెజెంట్ అవైలబుల్ ఉంది ఓకే నెక్స్ట్ వీడియోలో ఉంటుంది ఒకసారి చెక్ చేయండి వెంటనే ఉంటుంది ఫ్లెక్సీ జిమ్ అంటండి సో లైక్ 247 థ్యాంక్ యూ సో మచ్ సో సేమ్ స్క్రీన్ షాట్ పిక్తో టైటిల్లో మన ఫోన్ నెంబర్ ఉంటుంది అలాంగ్ విత్ యువర్ మెయిల్ ఐడితో ఒకసారి మెసేజ్ చేయండి థ్యాంక్ యూ